연어 파피오트 같이 만들어 볼까요? 연어, 소금, 후추, 올리브오일 밑간해 주세요. 양파, 고구마나 감자 2cm로 잘라서 바닥에 깔아주고 연어 좋아하는 야채, 과일 올리고 레몬 슬라이스 딜 올려주세요. 소금, 후추로 한 번 더 간해주고 연어 위에 버터 올려서 190도 20분 오븐에 익혀주면 손쉽게 만들 수 있는 건강 요리 연어 파피오트 완성입니다.